여러분 저 됐어요. 잣됐어요. 제가 태어나자마자 제일 좋아하던 수다리 인형이 있거든요. 근데 뭐 너무 좋아해서 맨날 데리고 다녔더니 솜이 너무 나온대요. 아니 근데 그럼 엄마가 주면 되는 거 아닌? 엄마가 버렸어요. 나 너무 속상해요 진짜. 견생 8개월 첫 이별이에요. 나 속상해서 삐졌어요. 오늘 밥 안 먹을 거예요. 흥이에요. 친구들아 너희 인형 잘 지켜라. 아님 내 꼴 난다. 아무도 믿지 마.